క్రిస్మస్ అంటే ముందు మన మార్గం సరిచేయబడాలి, ప్రభుత్వం మనకున్న సంబంధం సరిచేయబడాలి. దేవునికి మనమంతా దూరం అయిపోయాం. అందరూ పాపం చేసి దేవుడు అనుగ్రహిస్తున్న మహిమ పొందలేక దేవునికి దూరం అయిపోయా. ఆదిలో దేవుడు మానవుని చేసినప్పుడు తన యొద్దకు దేవుడు దిగి వచ్చేవాడు, అతనితో మాట్లాడేవాడు. కానీ ఒకనాడు ఆదాం పాపం చేసిన తర్వాత దేవునికి దూరంగా పరిగెత్తడం మొదలుపెట్టాడు. దేవుడు వస్తాడు, పారిపోతాడు. There was a great distance between man and God. అయితే ఏ మానవుడు పారిపోతున్నాడో, పరుగులు తీస్తున్నాడో, పారిపోతున్న మానవుని వెతికి రక్షించుటకు యేసయ్య వెతుక్కుంటూ ప్రభు మనిషి దగ్గరికి వచ్చేసాడు. అదే క్రిస్మస్.